Hello, everyone. We are pleased to welcome you to a very special presentation by Hyundai Motor Group. As you know, the automotive industry is undergoing a paradigm shift around electrification and digitalization to respond to climate change and diverse future market requirements. Automobile makers are making various efforts to respond to changing customer needs and emissions regulations of each market. In light of these changes, Hyundai Motor Group has put in considerable efforts to pioneer innovations in the electrification sector, which will be a core element of the upcoming era. Our company has been developing dedicated EV platforms that realize future-oriented total vehicle concepts and accelerate the transition to a mobility service provider. The eGMP we are unveiling today, a dedicated EV platform, is the result of our efforts in responding to customers' new lifestyle and different use cases. It's our first technological milestone for entering the era of EV expansion and will enable us to achieve next-level EV driving performance. The eGMP is the foundation for Hyundai Motor Group's next-generation EV lineups. It can be configured for diverse models through modularization and standardization. It also offers a smooth and stable driving performance unique to EV-based platforms. Furthermore, its solid body framework provides stability and durability, as well as flexibility for differentiated interior spaces and enhanced usability exclusive to dedicated EVs. We'll provide human-centered, innovative interior concepts and progressive electrification experience to our customers, which they did not experience before by applying, for example, next-generation PE systems and compact and efficient batteries and e-motors. In line with this new paradigm, Hyundai Motor Group will introduce a total of 23 EV models by 2025, including dedicated EVs. We will supply more than 1 million EVs around the world and lead the era of popularized EVs. This is the eGMP, the new backbone of our next generation EVs. Let's have a closer look at what the eGMP will offer you with its progressive electrification experience.
시스템 모듈화를 통해 보다 간결해진 차량의 플랫폼 구조는 시장의 요구에 신속하게 대응하고 고객이 원하는 차량을 더 높은 품질로 선보일 수 있습니다. 이 GMP는 또한 차국과 주행거리, 고객의 라이프 스타일에 맞추어 다양한 선택이 가능하도록 전기차에 최적화된 기술을 담아 배터리 시스템을 표준화했습니다. 현대자동차 그룹은 앞으로도 이러한 부품과 시스템의 모듈화, 퓨전화를 통해 견고한 설계를 강화해 갈 계획이며 이를 통해 전동화, 전자화, 그리고 자율주행 등 가속화되고 있는 시장의 요구들을 연구개발은 물론 생산과 서비스 부문에까지 유연하고 신속하게 수용해 고객 가치를 극대화할 수 있을 것으로 기대합니다. 전기차 전용의 플랫폼은 대용량의 배터리와 고성능의 구동 모터를 사용해 모빌리티 구동 성능을 최대로 끌어올립니다. 이 GMP는 기본적으로 올휠 드라이브 방식의 구동이 가능하도록 설계됐으며 사용자의 선택에 따라 후륜 내 투휠 드라이브 방식도 가능합니다. 또한 내연기관 차량의 엔진이 사라진 공간에 구동 모터를 하향 배치하고 배터리를 차체 하단에 낮게 위치시킨 덕분에 전후 중량 배분과 저중심 설계가 가능하게 돼 한 단계 높은 선의 성능과 더욱 안정적인 고속 주행을 구현할 수 있습니다. 이 밖에도 중대형 차량들에 적용되는 후륜 5링크 서스펜션과 세계 최초로 개발된 기능 통합형 드라이브 X를 적용함으로써 승차감과 핸들링 성능을 대폭 향상시켰습니다. 새로운 배터리와 모터, 그리고 새로운 차체와 샤시 구조를 갖는 전기차 전용 플랫폼 eGMP는 안정성과 신뢰성에 대한 많은 고민을 통해 완성됐습니다. 승객 보호와 배터리 안전성 확보를 최고의 목표로 전기차의 특성을 고려하면서 전체적인 관점과 각 부문의 세부적인 관점에서 최적의 플랫폼 구조를 개발하기 위해 노력했습니다. 먼저 백빈부터 서브프레임 리어 마운팅까지 에너지 흡수 구간은 차체와 샤시 등 모든 구조물의 변형을 유도해 충격을 완화하고 서브프레임 리어 마운팅부터 대시보드까지 하중지지 구간은 P모듈과 샤시계의 고전압 배터리 타격을 최소화하기 위한 회피 구조를 적용했습니다. 또 고전압 배터리의 보호 구간은 안전 확보를 위해 초고장력강을 적용했습니다. 또한 탑승객 보호 공간인 승객실 변형을 억제하기 위해 A필러 하중 분산 구조를 적용하고 프론트 서브프레임 전방과 차체 펜더 에이프론 연결성을 강화했습니다. 가장 가혹한 충돌 상황 중 하나로 손꼽히는 스몰 오버랩 충돌에서도 차량을 안전하게 보호하기 위해 엔진룸 좌우를 연결하는 크로스바 구조를 적용하고 전방 사이드 멤버 단면을 증대해 강성을 확보했습니다. 예기치 못한 충돌에서 배터리를 안전하게 보호하기 위해 배터리 전방과 주변부에는 핫스탬핑 부재를 적극 적용했고 차체 사이드실 내부는 알루미늄 압출재를 적용해 구조적으로 안정성을 높였습니다. 또한 배터리 케이스의 중앙부도 차체에 견고하게 연결해 충돌 에너지를 효율적으로 흡수할 수 있는 구조를 갖췄습니다. 이 GMP는 짧은 오버항, 길어진 휠베이스와 같이 전용 전기차의 특성을 살린 디자인을 반영하면서 동시에 고객의 충돌 안정과 함께 탑승 공간을 극대화하고 배터리 안전성을 확보했습니다. 이 GMP는 전용 전기차만의 혁신적인 실내 공간을 포함해 고객에게 새로운 전동화 모빌리티의 경험을 제공합니다. 기존 실내에 있던 부피가 큰 공조 시스템을 엔진이 모터로 대체되며 확보된 공간으로 이동시켜 앞좌석의 승객 공간을 넓혔으며 하방으로 배치한 배터리와 센터 터널이 없어지며 평평해진 플로어는 훨씬 넓어진 레그룸을 제공합니다. 또한 이 플랫 플로어 구조는 전후 시트들의 다양한 배치를 가능하게 함으로써 고객의 차량 이용 방식과
라이프스타일에 맞추어 일상 속에서 전용 전기차에서만 체험할 수 있는 진일보한 경험을 선사합니다. 안녕하십니까? 저는 현대자동차 그룹의 전동화 시스템 개발을 담당하고 있는 정진환 상무입니다. 먼저 PE 시스템이란 파워 일렉트릭 시스템, 즉 내연기관의 엔진을 포함한 파워트레인 시스템을 대체하는 구동 시스템으로 전기차 구동을 위한 모터와 감속기, 모터를 제어하는 인버터, 그리고 에너지를 담고 있는 배터리를 말합니다. 앞서 소개해 주신 이 GMP에는 전용 전기차에 꼭 맞는 새로운 PE 시스템이 적용됩니다. 이 신규 시스템을 통해 18분 이내 급속 충전을 완료하고 차종에 따라 1회 충전에 최대 500km 이상 주행이 가능한 전기차를 선보일 예정입니다. 오늘 선보이는 이 GMP의 PE 시스템은 더 넓은 공간 제공을 위해 더욱 컴팩트해졌으며 더 먼 거리를 주행할 수 있도록 에너지 효율을 극대화하였고 충전 스트레스를 최소화하기 위해 충전 시간을 단축함과 동시에 일상에서 다양한 모빌리티를 경험할 수 있도록 재미 요소까지 담아냈습니다. 현대자동차 그룹의 eGMP PE 시스템을 여러분께 소개합니다. 새롭게 개발된 eGMP의 PE 시스템은 차량의 공간 확보 및 중량 최적화를 위해 더욱 컴팩트하게 설계됐습니다. 먼저 구동에 필요한 모터, 모터의 회전을 적정 속도로 변환하는 감속기, 그리고 전력을 변환하여 모터의 토크를 제어하는 인버터를 일체화하여 더욱 컴팩트한 구조로 개발했습니다. 또한 모터의 최고 속도를 기존 대비 약 70% 정도 높이고 감속비를 33% 정도 증가시켜 동력 성능 및 토크 밀도를 개선했습니다. 이러한 일체화, 고속화 기술로 컴팩트해진 구동 시스템은 차량 내 더 넓은 공간에 제공을 가능하게 함과 동시에 중량을 절감하고 부품 간 에너지 전달 손실을 낮추며 효율적인 측면에서의 개선도 이루어낼 수 있었습니다. 이 GMP 플랫폼으로 개발되는 모든 차량에는 표준화된 배터리 모듈 한 종이 적용됩니다. 표준화 배터리 모듈은 파우치 타입의 표준 셀로 구성되어 있으며 각각의 차량에 필요한 배터리 용량에 맞추어 배터리 팩 구성이 가능합니다. 이 GMP의 배터리 모듈은 구 구성을 최적화하여 기존 당사의 전기차 배터리 모듈 대비 부품 종류를 40%, 총 부품 수를 60% 줄여 더욱 컴팩트하게 개발되었습니다. 또한 열 전달 경로를 최소화하여 18분 만에 급속 충전이 가능한 냉각 성능을 확보했으며 냉각 블록 분리 구조를 통해 냉각수 유출 시에도 안전성을 확보하고 시스템 내부를 컴팩트하게 설계하고자 노력했습니다. 그 결과 배터리 시스템 기준으로 에너지 밀도를 기존 대비 10% 향상시켜 더욱더 플랫하고 가벼운 배터리 시스템 구성이 가능해졌으며 뒤에 말씀드릴 효율적인 기술들과 함께 안전하고 먼 거리를 달릴 수 있도록 개발했습니다. 이 GMP의 PE 시스템은 동일한 배터리로 더 멀리 가기 위해 구동 시스템의 에너지 효율을 세계 최고의 수준으로 개발했습니다. 먼저 구동 모터의 효율을 증대시키기 위해 헤어핀 건성 기술과 새로운 냉각 방식이 적용되었습니다. 일반적으로 구동 모터는 연구자석이 있는 회전자와 코어의 슬롯에 코일이 감겨있는 고정자로 구성이 되는데 이때 코어의 슬롯에 코일을 좀 더 촘촘하게 감을수록 모터의 건선 저항이 줄어들어 효율을 높일 수 있습니다. 헤어핀 건성 기술은 헤어핀 형상을 닮은 구조의 각진 코일을 코어의 슬롯에 삽입하여 제작되는데 기존 원형의 환성 코일을 적용한 건선 기술 대비 코어의 슬롯 내 빈 공간을 줄여 기존 대비 코일 점정률을 약 10% 향상시킬 수 있습니다. 또한 기존의 모터와 다르게 간접적으로 열을 식혀주던 순행 방식에서 모터와 일체화된 감속기의 냉각, 윤활유를 직접 모터 내부에 분사하여 더 빠르게 열을 낮추어 효율을 높이는 윤행 방식을 택했습니다. 이번에 선보이는 이 GMP는 후륜을 주구동으로 하는 플랫폼으로서 더 많은 출력을 요구하는 후륜 모터를 제어하는 인버터 파워 모듈에 기존 SI 대비
고효율의 실리콘 카바이드 전력 반도체를 적용했습니다. 이를 통해 동일한 양의 배터리로 더 먼 거리를 주행할 수 있도록 시스템 효율을 2에서 3% 정도 향상시켰습니다. 그리고 전기차 최초로 적용된 감속기 디스커넥터 시스템은 보조 구동인 전륜에 적용되어 주행 상황에 따라 모터와 구동축을 분리 또는 연결합니다. 이를 통해 4-wheel 드라이브와 2-wheel 드라이브 구동 방식을 자유롭게 전환하여 불필요한 연비 손실을 최소화하여 효율적인 운전을 할 수 있도록 합니다. 전용 전기차만의 특성을 살리고 효율은 최대치로 끌어올리도록 최적 설계된 eGMP의 PE 시스템은 최소한의 에너지로 더 먼 거리를 즐겁게 주행하고자 하는 개발자들의 노력으로 만들어졌습니다. 이번 eGMP를 개발하며 중요시했던 가치 중 한 가지는 충전에 소요되는 시간을 단축하여 고객이 원하는 때 언제든지 편리하게 전기차를 이용할 수 있도록 개발하는 것이었습니다. 국내외 보통의 전기차와 급속 충전 인프라는 대부분 400V 시스템을 제공하고 있습니다. 최근에는 빠른 시간 내에 충전이 완료되기를 원하는 고객들의 니즈를 만족시키기 위해 800V의 고전압화된 초고속 충전 인프라가 설치되고 있으며 eGMP는 이러한 흐름에 맞추어 800V 시스템을 기본으로 적용하고 있습니다. 이러한 초고속 충전기로 충전 시 18분 내에 충전이 가능하며 5분의 충전만으로도 약 100km 주행이 가능합니다. 이와 함께 800V 시스템이 적용된 전기차의 경우 기존에 보급되어 있는 급속 충전기를 사용하기 위해 별도의 부품이 필요하지만 현대자동차 그룹에서는 초고속 충전기와 기존 급속 충전기 모두 사용 가능한 멀티 충전 시스템을 세계 최초로 개발하여 모든 급속 충전 인프라를 사용할 수 있도록 했습니다. 이 멀티 충전 시스템은 세계 최초로 eGMP에 적용된 특허 기술로 차량의 구동용 모터를 충전기로 동작시켜 400V 전압을 800V로 승합하여 배터리를 충전할 수 있도록 합니다. eGMP는 후륜에 고출력 모터를 적용함과 동시에 전륜에도 전기 모터를 장착함으로써 4-wheel 드라이브 주행이 가능하도록 개발했습니다. eGMP가 적용된 전기차의 운전자가 차량을 운전하는 그 순간부터 4-wheel 드라이브의 하이 리스폰스 모터 시스템이 제공하는 운전의 즐거움을 느끼실 수 있을 거라 생각합니다. 지금까지의 전기차는 외부 전원을 차량에 충전할 수 있는 온보드 차저가 탑재되어 외부에서 차량 내부로 단방향으로의 전기 흐름만 가능했습니다. 하지만 이번 eGMP에는 양방향으로의 전력 변환이 가능한 ICCU와 차량 충전 관리 시스템인 VCMS가 적용되어 고객들에게 새로운 경험을 전달합니다. 이제 전기차의 배터리는 마치 커다란 보조 배터리처럼 캠핑 장소에서 전자제품을 사용하거나 혹은 다른 전기차를 충전하는 등 다양한 방식으로 활용되어 고객의 라이프 스타일에 맞춘 모빌리티 확장성을 선보일 예정입니다. 이처럼 eGMP의 PE 시스템은 전용 전기차에 최적화된 시스템으로 앞으로 전기차의 주행 재미를 위한 고출력 모터, 무선 충전 기술 등 다양한 기술과 함께 새로운 전기차의 경험을 제공할 것입니다. We encourage you to enjoy the new era of progressive electrification experience with our new eGMP. This concludes our presentation, and we want to thank you for joining this very special event.